펭크뻥 미니마 펭크뻥 미니마 펭크뻥 컴 아기티라노 춤을 춰요 이쪽 저쪽 흔들린들 아기티라노 춤을 춰요 너도 같이 이렇게 해봐 시시실룩실룩 흔들어 아기티라노 춤을 춰요 아기티라노 춤을 춰요 이쪽 저쪽 흔들흔들 아기티라노 춤을 춰요 너도 같이 이렇게 해봐 시시실룩실룩실룩 시시실룩실룩 흔들어 시시실룩실룩실룩 시실룩실룩실룩 아기티라노 춤을 춰요 여길 봐 흔들흔들 따라해 쿵쾅 쿵쾅쿵쾅 쿵쾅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 쿵thereum 크게 소리질러! 아이고 들이켜라도 해서 춤을 춰요 이쪽 저쪽 흔들흔들 아고 들이켜라도 해서 춤을 춰요 너도 같이 이렇게 해봐 시시실록 실록실록 시시실록 씨룩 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 흔들어 씨룩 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 아기 트리케라톤 춤을 춰요 아기 포테라노돈 춤을 춰요 이쪽 저쪽 흔들흔들 아기 포테라노돈 춤을 춰요 너도 가르치 이렇게 해봐 씨룩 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 흔들어 씨룩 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 오! 아기 공료 모두 더 빠르게 씨룩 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 흔들어 씨룩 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 아기 공룡들이 춤을 춰요 와! 엉금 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 바닥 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 안녕 나는 아기 거북이야 따라와 출발 엉금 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 키어요 아기 거북 엉금 엉금 바닥 바닥 헤엄쳐 아기 거북 바닥 바닥 모래 위에서 바닥 속까지 헤영 헤엄치는 아기 거북 엉금 엉금 헤엄치는 아기 거북 조심해 쓰레기야! 조심해! 쓰레기야! 포두수머라! 엉금엉금 기어요 아기 거북 엉금엉금 바닥바닥 헤엄쳐 아기 거북 바닥바닥 모래 위에서 바닥 속까지 헤엄치는 아기 거북 어푸! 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 으아! 도망가자! 조심해! 이게 뭐지? 조심해! 사과자! 헤엄쳐가요! 엉금엉금 기어요 아기 거북 엉금엉금 바닥바닥 헤엄쳐 아기 거북 바닥바닥 모래 위에서 바닥 속까지 헤엄치는 아기 거북 엉금엉금 기어요 아기 거북 엉금엉금 바닥바닥 헤엄쳐 아기 거북 바닥바닥 모래 위에서 바닥 속까지 헤엄치는 아기 거북 예! 도움이 필요하다면 어디든 달려가지 나는 경찰 핑크퐁 그리고 니니무 친구들 우리는 오늘 마트에 왔어 여기 우리의 도움이 필요한 친구가 있지 않을까? 엄마 엄마 거기서 아기 울음소리가 들려 니니무 우리 어서 가보자 니니 엄마 엄마 어 아기 토끼야 왜 혼자 울고 있니? 엄마랑 같이 왔는데 장난감이 보여서 뛰어갔는데 그런데 엄마가 없어졌어 그랬구나 겁調마 아기 토끼 almond 우리가 엄마를 찾아줄게 정말? 정말 우리 엄마를 찾아 줄거에요? 그럼 당연하지 친구들, 우리와 함께 아기토끼의 엄마를 찾아줄래? 좋았어! 경찰 핑크폰과 니니모 출동! 우선 엄마 토끼를 찾기 위해서는 엄마 토끼와 꼭 닮은 그림이 필요해! 아기토끼야, 엄마가 어떻게 생겼는지 설명해줄래? 좋아요! 우리 엄마는 내가 제일 잘 알아요! 엄마 토끼는 어떻게 생겼어? 알려줘! 우리 엄마는 말이에요! 톡 튀어나온 이빨, 기다란 두 귀 동그란 꼬리가 있어요! 잘 들었지, 친구들? 이제 엄마 토끼 그림을 완성시켜보자! 먼저 톡 튀어나온 이빨! 우리 엄마 이빨이 맞아요! 그 다음엔 기다란 귀! 이상해! 우리 엄마 귀가 아니야! 미안 미안! 다시 한번 찾아보자! 맞아요! 맞아! 우리 엄마 귀예요! 휴, 다행이다! 이제 마지막으로 동그란 꼬리! 우리 엄마랑 정말 똑같네! 엄마 토끼를 똑 닮은 그림 만들기 성공! 휴, 휴, 휴! 자, 이제 엄마 토끼를 찾으러 출동해볼까? 휴, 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 휴! 친구들! 지금부터 지나가는 동물 친구들 사이에서 엄마 토끼를 찾는 거야! 잘할 수 있지! 우리 엄마를 찾아줘! 엄마 토끼, 엄마 토끼 어디 있나? 여기 있나? 저기 있나? 어? 톡 튀어나온 이빨! 엄마 토끼! 자, 자, 자! 자, 그럼 그림을 보고 엄마 토끼가 맞는지 확인해볼까? 엄마 토끼는 톡 튀어나온 이빨을 가지고 있대! 음, 이상하다! 톡 튀어나온 건 맞지만 너무 크잖아! 우리 엄마가 아니야! 기다란 귀도 없고 동그란 꼬리도 없잖아! 흐흥! 아이 참, 나는 엄마 토끼가 아니라 바다 코끼리란다! 흐흥! 울지마, 아기 토끼야! 우리 다른 곳으로 가보자! 흐흥! 계산대의 줄이 엄청 길잖아! 친구들, 우리 여기서 다시 한 번 엄마 토끼를 찾아보자! 우리 엄마를 찾아줘! 엄마 토끼, 엄마 토끼 어디 있나? 여기 있나? 저기 있나? 기다란 귀의 동그란 꼬리! 엄마 토끼! 자, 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 자! 자, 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 자! 그럼 꼬리는 어때? 우와, 동그란 꼬리다! 친구들, 진짜 엄마 토끼를 찾은 것 같아! 어? 진짜 우리 엄마가 맞아요? 그럼, 당연하지! 이 기다란 귀와 동그란 꼬리를 보렴! 누가 봐도 엄마 토끼잖니? 아가, 이리 온! 오, 정단! 엄마 토끼랑 뭔가 다른 것 같은데? 어? 어디가 다르지? 어? 맞았어, 친구들! 엄마 토끼의 이빨은 저렇게 무시무시하지 않아! 으아! 으아, 무서워! 우리 엄마가 아니야! 오, 흥니! 아기 토끼를 데려가려 하다니! 흥니? 넌 누구야? 흥니! 으아! 흥니! 으윽! 아깝다! 저녁밥으로 잡아먹으려 했는데! 못된 악당룩돼! 너를 체포한다! 으윽! 안 돼! 흥! 휴! 하마터면 큰일 날 뻔했어! 아가! 어디 있니? 우리 아가! 어? 엄마다! 우리 엄마 목소리예요! 정말? 저기에 엄마 토끼가 있나봐! 우리 빨리! 저기로 가보자! 흐흐흐흐! 우와! 에스컬레이터네! 동물 친구들이 빠르게 지나가니까 눈을 크게 뜨고 잘 찾아보자! 이번엔 분명히 엄마 토끼를 찾을 수 있을 거야! 우리 엄마를 찾아줘! 엄마 토끼, 엄마 토끼 어디 있나? 여기 있나? 여기 있나? 저기 있나? 어? 엄마 토끼야! 엄마 토끼! 찾았다! 자, 어서 그림과 비교해볼까? 우선 툭 튀어나온 이빨! 맞았어! 그 다음은 기다란 두 귀! 이야, 똑같아! 마지막으로 동그란 꼬리! 완벽해! 드디어 엄마 토끼를 찾았어! 엄마, 엄마! 우리 엄마가 맞아요! 아가야! 엄마! 어디 갔었어? 엄마가 한참 찾았잖니? 보고 싶었어요, 엄마! 우리 아기를 찾아줘서 정말 고마워! 경찰 핑크퐁과 니니모 모두 모두 고마워요! 친구들, 정말 잘했어! 친구들 덕분에 엄마 토끼를 찾을 수 있었어! 야호! 오늘도 사건 해결! 아기 토끼야, 앞으로는 혼자 뛰어가지 말고 엄마 손을 꼭 잡고 다녀야 해, 알겠지? 알겠어요! 꼭꼭 약속! 우리 다음에도 친구들을 멋지게 도와주자! 또 만나! 안녕! 안녕! 깡춘깡춘깡춘 아기 토끼점 엄마 따라 아빠 따라 아기 토끼점 깡춘깡춘깡춘깡춘 아기 토끼점 오빠 따라 아기 토끼점 달려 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 높이 높이 하늘 높이 깡춘깡춘깡춘 달려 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 아무도 날 못 말려 깡춘깡춘깡춘 아기 토끼자 아기 토끼 땡춘 야cipe 아기 토끼 점 깡춘깡춘깡춘 아기 토끼 점 아기 토끼 점 엄마 따라 아빠 따라 아기 토끼 점 아기 토끼 점 달려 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 아무도 날 못 말려 깡충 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 아기 토끼점 엄마 따라 아빠 따라 아기 토끼점 깡충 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 아기 토끼점 오빠 따라 아기 따라 아기 토끼점 모두 다 날 봐요 아기 토끼점 난 작고 귀여운 아기 강아지 보들보들 털 있죠 난 작고 귀여운 아기 강아지 흔들흔들 꼬리 있죠 난 작고 귀여운 아기 강아지 사랑스런 울음소리 멍멍멍 인형처럼 귀여운 난 아기 강아지 더 예뻐해 주세요 멍멍 아주 아주 귀여운 아기 강아지 아주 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 귀여운 난 아기 강아지 멍멍 난 작고 귀여운 아기 강아지 동글동글 코 있죠 난 작고 귀여운 아기 강아지 조그마한 키 있죠 난 작고 귀여운 아기 강아지 사랑스런 울음소리 사랑스런 울음소리 멍멍 멍 인형처럼 귀여운 난 아기 강아지 더 예뻐해 주세요 멍멍 아주 아주 귀여운 아기 강아지 아주 아주 귀여운 난 아기 강아지 멍멍 아주 아주 귀여운 난 아기 강아지 멍멍 아주 아주 귀여운 난 아기 강아지 멍멍 아기 동물의 가족 찾기 도움이 필요하다면 어디든 달려가지 나는 경찰 핑크퐁 그리고 니니몽 친구들 여기가 어디 이게? 맞아 놀이공원이야 여기에 우리의 도움이 필요한 친구들이 분명 있을 거야 아기 울음소리잖아 니니몽 이쪽이야 니니 아빠 아빠 아기 판다야 왜 울고 있니 달콤한 솜사탕에 먹고 싶어서 뛰어갔는데 그런데 아빠가 사라졌어 니니 니니 저런 울지마 아기 판다야 우리가 아빠를 찾아줄게 진짜 진짜에요? 그럼 물론이지 친구들 오늘도 우리와 함께 아기 동물의 엄마 아빠를 찾아줄거지 아기 판다 좋았어 아기 판다처럼 눈 주변이 까맣고 동그란 아빠 판다를 찾아보자 지금 바로 출동 우리 아빠를 찾아줘 아빠 판다 아빠 판다 아빠 판다 어디있나 아빠 판다 어디있나 어? 너희 아빠가 맞아? 어? 까맣고 우리 아빠가 우리 아빠 까맣고 동그란 무늬야 동그란 무늬가 없는걸 아기 판다 아기 판다 아기 판다 아기 판다 우리 아기를 찾아줘서 정말 고마워 해야 할 일을 했을 뿐인걸요 어? 오어주세요 어? 저기에 또 다른 아기가 울고 있나봐 니니모 우리 어서 가보자 응? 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 엄마 어디있어 응? 아기 코뿔소야 왜 혼자 있는거니? 응? 엄마랑 같이 놀러왔는데 동물들이 너무 많아서 엄마 손에 놓쳤어 으아아아 으아아아 저런 그랬구나 아기 코뿔소야 우리가 엄마를 찾아줄테니까 걱정마 정말요? 그럼 그러니까 울음 뚝 알겠지? 자 친구들 이번엔 코 위에 뾰족한 뿔이 있는 엄마 코뿔소를 찾아야 해 눈 크게 뜨고 잘 봐 응? 어? 우리 엄마를 찾아줘 응? 엄마 코뿔소 엄마 코뿔소 어디있나 너희 엄마가 맞아? 어? 아니야 코에 뿔이 없잖아 어? 큰 뿔이 있어 어? 우리 엄마가 아니야 어? 너희 엄마가 맞아? 어? 어? 맞아요 맞아 우리 엄마에요 엄마 코뿔소 자자자 엄마 아가야 코 위에 뾰족한 뿔을 가진 코뿔소 가족 엄마 코뿔소 찾기 성공 우리 엄마를 찾아줘서 고마워요 고마워, 경찰 핑크퐁과 니니모 다시 만나서 다행이에요 친구들, 정말 잘했어 조금만 기다려, 우리가 갈게 니니! 아빠, 아빠 아기 호랑이야, 혹시 아빠를 잃어버린 거야? 맞아요, 풍선이 날아가서 잡으려고 따라갔는데 아빠를 못 찾겠어요 울지마, 아기 호랑이야 경찰 핑크퐁과 니니모가 있잖아 우리 아빠를 꼭 찾아줘야 해요, 알겠죠? 응, 우리만 믿어 친구들, 아빠 호랑이는 검은 줄무늬와 날카로운 이빨을 가지고 있어 아빠 호랑이 찾을 준비 됐지? 우리 아빠를 찾아줘 아빠 호랑이, 아빠 호랑이 어디 있나? 혹시 아빠 호랑이예요? 뭐라고? 난 사자야! 너희 아빠가 맞아? 달타로운 이빨이 없어 응, 누가 너희 아빠야? 응, 나도 정말 모르겠는걸 아빠 호랑이, 뭐 찾았다 내가 아빠 호랑이야? 너는 무슨 소리? 내가 아빠 호랑이라고! 검은 줄무늬에 날카로운 이빨까지 아이 참, 누가 진짜 아빠 호랑이야 이미 내가 아빠야! 강!!! 칠 수 없지! 아우! 어머나! 잠깐! 구름소리가 뭔가 이상한데? 넌 누구야? 또 너였어? 이 나쁜 악당 늑대! 아기 호랑이는 내 저녁밥이란 말이야! 감히 내 아기를 데려가려해? 아빠! 아가야! 으이구, 이 녀석! 아빠가 얼마나 찾은 줄 알아? 아빠, 보고 싶었어요! 경찰 핑크폰과 네 이모 모두 모두 고마워요! 야호! 친구들! 우리가 해냈어! 친구들 덕분에 아기 동물들의 엄마, 아빠를 찾을 수 있었어! 야호! 오늘도 사건 해결! 친구들! 길을 잃어버렸을 땐 친구들의 이름과 엄마, 아빠의 전화번호를 생각해야 해! 그리고 도와주세요! 크게 외치는 것! 잊지마! 그럼요! 꼭꼭 기억할게요! 우리 다음에도 친구들을 멋지게 도와주자! 또 만나! 안녕! 우리 다음은 친구들에 만나요! 우리 다음은 친구! 우리 다음은 친구! 우리 다음은 친구! 후하하 후하 후하하 후하 아기 판다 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 후하하 후하 후하 어떤 옷을 입었니? 후트 후트 검정하얀 코트 귀엽지 어떤 악병을 썼니? 선글라스 후하 검은 선글라스 멋지지 검정하얀 코트 검은 선글라스 아기 판다 후하 후하 아기 판다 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 후하하 후하 후하하 후하 아기 판다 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 후하하 후하 후하 검정하얀 코트 검은 선글라스 아기 판다, 나는 아기 판다 아기 판다 뭐 먹니? 대나무 후하 대나무가 좋아, 맛있어 아기 판다 뭐 하니? 쿨쿨 자 후하 잠자는 게 좋아 후하 대나무 먹고 쿨쿨 자는 아기 판다 후하 후하 아기 판다, 판다 판다 후하하 후하 후하하 소하 아기 판다, 판다 판다 후하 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 대나무도 좋고, 자는 것도 좋아 아기 판다, 나는 아기 판다 후하 아기 고양이 아기 고양이 아기 고양이가 울어요 야옹, 야옹, 야옹 아기 고양이 아기 고양이 아기 고양이가 울어요 야옹, 야옹, 야옹 배고플 때 캬르릉, 캬르릉 즐거울 때 캬르릉, 캬르릉 털 정리할 때 캬르릉, 캬르릉 아기 고양이 캬르릉, 야옹 아기 고양이 아기 고양이 아기 고양이가 울어요 야옹, 야옹, 야옹 아기 고양이 아기 고양이 아기 고양이가 울어요 야옹, 야옹, 야옹 야옹, 야옹, 야옹 아기 고양이 아기 고양이가 울어 야옹야옹야옹 아기 고양이 아기 고양이 아기 고양이가 울어 야옹야옹야옹 배고플 때 갸르릉 갸르릉 즐거울 때 갸르릉 갸르릉 털 정리할 때 갸르릉 갸르릉 아기 고양이 갸르릉야옹 아기 고양이 아기 고양이가 울어요 아기 고양이 아기 고양이가 울어요 치키몽키 우 치키몽키 우 치키몽키 우 나는 장난꾸러기 치키몽키 치키몽키 아기 원숭이 높이 높이 올라가 긴팔로 휙휙 모두 다 나를 따라와 휙 따라와 치키몽키 치키몽키 아기 원숭이 치키몽키 치키몽키 아기 원숭이 치키몽키 치키몽키 아기 원숭이 치키몽키 우 치키몽키 아기 원숭이 우아 나는 장난꾸러기 내가 행복할 때 나는 우이이 우아아 내가 슬플 때 나는 우이이 우아아 내가 배고플 때 나는 우아 바나나를 보면 나는 우우우아아아 치키치키 몽키 치키치키 몽키 아기 원숭이 치키치키 몽키 치키치키 몽키 아기 원숭이 치키치키 몽키 치키치키 몽키 아기 원숭이 치키치키 우 치키치키 아 아기 원숭이 모두 나를 따라해 꾸기 꾸하하 모두 나를 따라해 모두 나를 따라해 꾸기 꾸하하 나는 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 장난꾸러기 아기왕숭이 정글의 왕 사자의 울음소리 쾅쾅 좋아 한 번 더 소리질러 쾅쾅 사자 사자 아기사장 쾅쾅 최고로 용감한 정글의 왕 쾅쾅 난 힘센 아기사장 뾰족발톱 뾰족이빨 내가 소리치면 모두 도망쳐 쾅쾅 정글의 왕 사자의 울음소리 쾅쾅 쾅쾅 좋아 한 번 더 소리질러 쾅쾅 쾅쾅 쾅 쾅 쾅 쾅 쾅쾅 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 sert 도망쳐! 정글의 왕 사자의 울음소리 캉캉 좋아! 한 번 더 소리질러 캉캉 정글의 왕 사자의 울음소리 캉캉 좋아! 한 번 더 소리질러 캉캉캉 캉캉캉 힘차게 달려라 달려 힘차게 달려라 달려 가그닥 가그닥 달려간다 힘차게 달려라 달려 힘차게 달려라 달려 가그닥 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 망아지의 울음소리 힝힝 힝 달려라 망아지 힘차게 달려라 달려 힘차게 달려라 달려 가그닥 가그닥 달려간다 힘차게 달려라 달려 힘차게 달려라 달려 가그닥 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 히 히힛 히힛 망아지의 울음소리 히힛힛 달려 ara 망아지 첫번째 흥차게 달려라 달려 흥차게 달려라 달려 가그닥 가그닥 달려간다 힘차게 달려라 달려 가그닥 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 달려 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 힘차게 달려라 달려 가그닥 가그닥 달려간다 힘차게 달려라 달려 차게 달려달려 다그다닥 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 아기 코끼리 엄마 따라서 씩씩하게 걸어가요 쿵쿵쿵 아기 코끼리 엄마 따라서 씩씩하게 커다란 발로 쿵쿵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  씩씩하게 커다란 발로 쿵쿵쿵쿵 아기 코끼리 벌레가 싫어 주변에 벌레 다가오면 펄럭펄럭 아기 코끼리 벌레가 싫어 주변에 벌레 다가오면 벌레가 펄럭펄럭 펌럭 definitions 벌레 다가오면 펄럭펄럭 벌레 다가오면 펄럭펄럭 벌레가 지금 벌레sen 아기 코끼리 염목가에서 기다란 입구 꼭 가지고서 뿌 뿌 뿌 뿌, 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 뿌 목욕하면 보로 놀아요 뿌, 뿌, 뿌 두 발을 쿵쿵쿵 두 개를 활렁, 활렁, 활렁 뿌, 뿌, 뿌 아기 코끼리 씩씩하게 나가신다 아기 코끼리 캠차게 나가신다 따라와 오리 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 출발 아기 오리 노래 불러요 꽥, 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 꽥 아기 오리 노래 불러요 꽥, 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 꽥 아기 오리 노래 불러요 아기 오리 노래 불러요 출발! 아기 오리 노래 불러요 아기 오리 노래 불러요 첨방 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 아기 오리들이 첨방 가려요 첨방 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 아기 오리들이 첨방 첨방 헤엄쳐 첨벙 첨벙 아기 오리 노래 불러요 아기 오리 노래 불러요 아기 오리 노래 불러요 아기 오리 노래 불러요 아기 동물들도 만나요 잡고 귀여운 아기 동물 친구 잡고 귀여운 아기 동물 친구 안녕! 난 동물 중에 강아지, 고양이, 사자가 제일 좋아! 같이 만나러 갈래? 강아지는 멍멍 멍멍 강아지는 멍멍 멍멍 강아지는 멍 멍멍 아기 고양이는 야옹야옹 야옹야옹 아기 고양이는 야옹야옹 야옹야옹 아기 고양이는 야옹 야옹야옹 아기 사자는 어흥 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 아기 사자는 어흥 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 아기 사자는 어흥 아기 동물들과 만나요 작고 귀여운 아기 동물 친구 작고 귀여운 아기 동물 친구 안녕 나는 오리랑 말 원성이도 좋아해 같이 만나러 가자 아기 오리는 꽥꽥 꽥꽥 아기 오리는 꽥꽥 꽥꽥 아기 오리는 꽥 꽥꽥 망아지는 힝힝 힝힝 망아지는 힝힝 힝힝 망아지는 힝 힝힝 아기 원숭이는 우키끼우 아아 우키끼우 아아 아기 원숭이는 우키끼우 아아 우키끼우 아아 아기 원숭이는 우키끼우 아아 우키끼우 아아 아기 동물들과 만나요 작고 귀여운 아기 동물 친구 작고 귀여운 아기 동물 친구 안녕 난 거북이랑 코끼 코끼리 그리고 판다도 정말 좋아해 같이 만나러 가자 아기 거북이는 엉금엉금 자란에서 엉금엉금 아기 거북이는 엉금엉금 자란에서 엉금엉금 아기 거북이는 엉금엉금 아기 토끼는 깡충깡충 깡충깡충 아기 토끼는 깡충깡충 깡충깡충 아기 토끼는 깡충 깡충깡충 아기 코끼리는 쿵쿵 쿵쿵 아기 코끼리는 쿵쿵 쿵쿵 아기 코끼리는 쿵 쿵쿵 아기 판다는 냠냠 아기 판다는 냠냠 냠냠 아기 판다는 냠냠 아기 판다는 냠냠 아기 판다는 냠냠 냠냠 잠깐! 나도 있어! 나는 공룡이다! 아기 공룡은 아기 공룡은 쿵쿵 쿵쿵 아기 공룡은 쿵쿵 쿵쿵 아기 공룡은 쿵! 쿵쿵 아기 동물들과 만나요 작고 귀여운 아기 동물 친구 작고 귀여운 아기 동물 친구 쿵쿵 예! 핑크퐁 영상 재미있었어? 그음 버튼을 눌러줘 구독해! 유튜브에서 핑크퐁을 검색해 주세요